그니까 추워. 어우. 네, 탈서로. 가끔 말라 누나 말해줘. 내 목소리 안 들리잖아. 중국 결제수단을 선택하여 주세요. 왠지 베테랑 웨이팅 할 것 같은데? 강아지. 결제해줘 사진 엄마가 뒤에볼까? 빌려줘. 언니야 소리 그래. 직진만 해. 나도 빼고 왔지.
2인분 싸가고. 삼국축제 때문에 난리나. 시간에 그 간식도 못 챙겨왔어요, 여러분. 아직 잠깐. 박자가 중요하다고. 어? 박자 봤어? 박자가 안 봤어? 그렇네. 벌이 너무 많아요. 국수집 여기. 향기 난다, 그치? 어머, 벌이 너무 많아요. 꽃이라서 그래. 진짜 예쁘다. 이게 30원. 이거 이쁘다. 근데 오래 안 가니? 꽃은 생겼어요, 나왔어요. 그러고 있어봐. 그럼 오겠냐고. 손님들이 올 사람도 안 오지. 맞아, 조금. 그러니까. 갈치도 먹고. 된장. 대흥동 성당에서 이게 나왔는데 복원을 할 수가 없대. 복원을 할 수 없어. 이렇게 그려서 이렇게 나왔는데 우리처럼 이 정도 나온 데는 우리나라에 처음이래. 대단하지. 지금 이게 다 복원을 한 거야? 아직 복원을 못했어. 근데 이 사. 마늘이랑 쌈장이야. 이거 하나로 쓰는 거예요?
좋아하시는 분이니까 야채가 얼마나 좋겠어. 아 맛있겠다.